Bupha bwsani bising choba nanglaimani koktwma political hwnwiba bupha wngkha MLA Sudip Rai Barman, bwsala wngkha Minister Sushant Chowdhury. O mangpli no srai srai general area o Congress, BJP, CPIM, Trinamool Congress hwnwi nanglainani jora sokphai tongkha. Tiprasarok obono nugwi hojak wngwi chini Tiprasa bari rogo, Tiprasa kami amchoi rogo habyagwi tongnani belai kheno uansukthai tei chaitogwi bo tongthai. Thangrung salo patimung no rwgwi Congress President in charge Doctor Ajoy Kumar bo ahaino chopropjakkha. Congress ni kok silsamungo Congress rok rally khai tongmani jorao BJP ni samung sitra tangnairok achomsa Congress rokno chopropwi rwphaio. Abo baino khorokchi yakung yak bokhorok phatiwi GB o kwlaina nangkha hwnwi koktwmani bisingtwi sawi mankha. Patimungni kokno khwnawi Congress MLA Sudip Rai Barman GBP sak hamnogo thangkha tei media rokni bwskango samung sitra tangnairokni kokno sawi khwna rwkha MLA Sudip Rai Barman. শান্তিপূর্ণভাবে মিছিল যাচ্ছিল, স্কুটার বাইক মিছিল। তো মজলিশপুর ব্লক চৌমুহনী দিয়ে শচীন্দ্রনগর কলোনি হয়ে যখন এনআইটি হয়ে মোহনপুর, মোহনপুরে স্বয়ং ওখানকার জনপ্রতিনিধি, রাজ্যের এক মন্ত্রী, উনি নিজে থেকে গিয়ে মিছিলটাকে আটকে দেন। এখন আটকানোর পর তখন মানে প্রচণ্ড ইট বৃষ্টি হয়, নিক্ষেপ করা হয় আমাদের নিরস্ত্র যারা বাইক চালাচ্ছিলেন। তারপর যাই হোক, পুলিশের ইন্টারফারেন্সে কম বেশি অল্প বিস্তর আহত হয়েছে অনেক। এবং রানীর বাজার, মানে রানীর বাজারের ওখানে প্রচণ্ডভাবে মারধর করা হয়, লাঠি, রড, অনেকে মাথা ফাটিয়ে দেওয়া হয়, হাত ভেঙে গুঁড়িয়ে দেওয়া হয়। আমাদের অজয় কুমার সাহেব ইনজিওর্ড। আনুমানিক এখন এই মুহূর্তে কিছুক্ষণ কথা বললাম আমি রানীবাজার থানার সেকেন্ড অফিসার সাথে, ওসি নেই। 10 জনের মতো সিভিয়ারলি ইনজিওর্ড ওখানে রয়েছেন। পুলিশ ভয় পাচ্ছে এদেরকে নিয়ে আসার জন্য। সাফিসিয়েন্ট ফোর্স আরো আনবে, তারপর অ্যাম্বুলেন্স করে এদেরকে জিবি হাসপাতালে নিয়ে আসবে বলে 5 মিনিট আগে আমার সঙ্গে কথা হলো। তো প্রচুর ইনজিওর্ড হয়েছে, বাইকগুলো, বাইক অনেক, প্রচুর বাইক ভেঙে গুঁড়িয়ে দেওয়া হয়েছে।